세모. 어머, 따뜻하다. 기대하고 있습니다, 마마. 엄마 행복합니다. 와, 오늘 짐 되게 많다. 여기 중간 경유지에 도착했어요. 되게 오랜만에 들렸습니다. 장작을 구하러 왔습니다. 이거 구워서 나오는 거야, 아니면? 하나에 8개. 여기에 그림 그려도 돼. 저희 와이프가 조금 여기다가 이렇게 네. 하는데 아, 맞아요. 이렇게 그리면은 되겠더라고요. 와이프분이 그리신 네, 거예요? 네, 네. 진짜로? 너무 잘 그리시는데요? 이런 거는 진짜 장식용으로 해놔도 될 것 같아. 재밌죠? 이거를 10개를 받았어요. 흔쾌히 주셔가지고 저희 구독자분들께 이벤트로 준비를 하기. 여기 산 너무 예쁘다. 야, 엄마. 저희가 가는 오늘 캠핑장이 딱 2시에 그 맞춰가지고만 들어갈 수 있는 입실이 되는 캠핑장이어가지고 2시간 정도 남았는데 그동안 점심도 먹고 그리고 여기에 굉장히 멋진 곳이 있어서 거기 좀 산책을 해보려고 합니다. 어머! 여기 주차장이 그렇게 크지는 않아요. 근데 이쪽 방향으로 호수가 바로 직관을 할 수 있는 그런 곳이기 때문에 여기도 스텔스 차박을 하시는 분들이 많이 오시더라고요. 짠! 이렇게 안 왔어? 이거 점심으로 싸왔어요. 이거 먹어야지 또 캠핑을 잘 할 수 있을 것 같아. 그래? 또 힘을 써야 되니까. 자, 다음 목적지로 가보겠습니다. 여기는 주차료가 없나봐요. 약간 장봉도 갔을 때 이런 느낌이었는데 너무 이쁜데? 벚꽃 막 날리고 있어. 너무 이쁘다. 와, 되게 멋지다. 재밌는데? 진짜 재밌어. 안녕하세요, 론냐입니다. 생각보다 일찍 와서 기다리고 있는 중이에요. 좀 일찍 도착했다면 또 캠장님의 또 역량에 따라서 뭐 1시간 전에라도 이렇게 피칭을 하게 해주시기도 하잖아요. 네, 이곳은 이제 조금 굉장히 FM대로 그렇게 방문을 하시면 아무런 문제 없이 편안하게 캠핑을 즐길 수 있어요. 룰이기 때문에 또 지켜주려고 합니다. 어디. 뭐야, 벌써 와서 치고 있는 사람이 어제 오셨겠지? 우리 자리는 9번이에요. 근데 뭐야, 나만 이렇게 다들 빨리 오셨어. 8번, 여기 앞에 벚꽃은 다 떨어지긴 했다. 일단 캠핑장에 들어왔어요. 다들 이렇게 차를 대시고 기다리시는 것 같아요. 딱 2시가 되어야지 짜자잔 펼치는 그런 분위기가 연출이 될 것 같아요. 일선이 보니까 딱 저희 자리 9번에만 없어요. 미니 장작 공장에 들러 갖고 왔잖아요. 근데 장작을 가지고 온다 이렇게 그 박스를 안 실어 온 거예요. 근데 저도 몰랐고 사장님도 싸놓기만 하고 몰랐고 그래가지고 아까 전화 주셔가지고 여기 오는데 한 10분 거리여가지고 좀 이따가 이제 오시기로 하셔가지고 그래서 오시는 김에 정말 죄송하지만 리드선 하나 더 있으신지 여쭤보니까 빌려주신다고 하셔가지고 아휴, 정말 오늘 아주 여러모로 민폐입니다. 민폐. 검정색, 회색 이런 장갑만 끼다가 보니까 원예 장갑이 너무 예쁜 거예요.
얼굴도 좀 넙죽하고. 오늘은 또 누리 씨랑 같이 오다 보니까 뭔가 감성한 세팅을 지금 하게 됐습니다. 언박싱. 술이 남았어? 오, 선물로 보내줬단 말 하나. 펴가지고 포장지로 버리기가 너무 아까워. 뽀기 소리 좋아. 아, 이게 뭔가 있는데? 아, 이거 크리스탈이다. 중간에 크리스탈이 있어. 엄마, 나 이거 주면 안 될까? 이거? 응. 오. 와, 근데 너무 예쁘다, 소리가. 근데 이거 마침 딱 해가 나고 있어가지고 너무 좋아. 크리스탈 이거 봐. 와, 이거 하나하나 예쁘게 포장을 해주셨어. 이거 깨질까봐. 너무 좋아. 같이 있느랑 놀고 있어. 오, 예쁘다. 고기? 고기 먹을 건데? 고기? 무슨 고기? 주사위도 있고. 헉, 진짜 귀엽다. 미니우드. 여기 메시지가 너무 예쁘다. 나도 데려가. 캠핑 갈래? 나도 데려가. 우와, 출발. 동화책 있던 실력으로 목소리 짱이야. 내는 엄마. 그렇지. 동화책을 맨날 읽으니까 응원할게. 큐브 슬랩. 짱이야. 행복 가득. 사랑해. I love you. 써도 돼요. 이거 다 엎어 써도 돼요. 감사합니다. 어떻게 못했어요? 조금만 씹고. 집에 이거 거품 많아가지고 그냥 다 다시 부으면 돼서. 감사해요. 불 하고 싶어? 조금 어두워야지 좋을 것 같아. 이거 아직 차가워서 너무 못 먹는데. 그냥 이거 조금 데펴서 줄 건데. 아, 우리 양이랑 이거를 줄 수 있어서 너무 다행이다. 이런 귀여운 차가워. 모두가 행복한 캠핑이다, 오늘은. 여기 원래 육수를 만들기 위한 재료까지 다 들어가 있어요. 그래서 야옹이랑 나눠 먹을 수 있어서 좋고. 너 얘기하고 있었어. 아, 놀아줘서 고맙다고. 근데 오늘 다 좋은데 옆에 공사를 해가지고 걔도 양념 샤워를 하겠어요.
오, 그럴듯합니다. 좋은데? 못했어? 오, 못했어? 오늘 잘했어. 느낌 있어. 엄마 잠깐만. 왜? 표고버섯 걔 딱지 위에다 올려줘. 딱지 위에 응. 베레모. 봐봐. 베레모. 이 앞에서 봐야 웃겨. 얘 베레모 썼어 오늘. 아우 멋있네요. 멋있네요. 이거 볼까? 오뎅 드시래요. 오뎅 많아가지고. 오 매콤해. 토마토도 먹지 말아야지 그럼. 아 이거 장작으로 때우시는 착하지. 엄마 나도 물 잘 먹더라고. 아니 움직이세요. 못 움직여. 캠핑. 행복해요. 행복해요. 행복해서 눈물이 나. 엄마 내 무릎에 이렇게 가로로 이렇게 한 마리 이렇게 한 마리 있으면 웃기겠다. 그지? 따뜻하다. 쳐다보고 있어. 이렇게 왜 있는 거 보고. 이제 기지개 폈으니까 맘만 먹어. 근데 어쩜 이렇게 잘 기다리고 있지? 호박 같다. 네. 미니 호박. 잘 잘랐어. 알맹이가 먹어야 현우. 모두 잘했다 야. 그거 먹어봐. 이 먹어봐. 너 먹고 싶다 했잖아. 먹어봐. 사진 찍고. 언니 빨리 먹어보라고. 언니. 얘들아 잘 자. 나란히 이쪽 보고 있으면 안 되는 거 봐. 아까 조금만 세게 했으면 여기 있고 여기 있다가. 고구마 진짜 맛있어. 뭐예요? 다마고치. 에? 다마고치요? 너도 있잖아. 다마고치. 아 그. 오늘은 솔로 스토브이고 조그만 거 하나 가지고 왔는데 이게 장작이 그렇게 많이 먹지가 않아서 한 두세 개만 넣어도 불길이 엄청 강해요. 오늘은 되게 특별한 캠핑이었어요. 그냥 캠핑장에서 느낄 수 있는 재미있는 그런 상황들이 많이 펼쳐져 가지고 양이들도 있고 또 좋은 이웃들도 있고 분위기도 좋고 그랬어요. 불 좋다. 아까 낮에는 되게 바람이 불어서 좀 걱정을 했었거든요. 여기도 고양이가 있지만 저희 집에도 고양이가 한 마리 있거든요. 아카이 친구. 엄마 내일 포토샵 가는 거지? 기대하고 있습니다, 마마. 엄마 행복합니다. 얘 왜 이렇게 이쁘장하게 생겼지? 호강 간다 내가. 그렇게 좋아? 너무 너무 좋아? 세상에서 제일. 지금 화장실 갔다가 이제 씻고 들어왔고요.
혼자서 만화를 보다가 잠들었어요. 애니메이션도 고양이의 보온을 지금 보고 있더라고요. 대박한 냄새는 없었어? 이제 괜찮나 봐. 고양이가 쫓아오지 않는 걸 보면. 그래, 다행이네. 얘가 고양이들 중에는 이렇게 치즈냥이가 지금 4마리까지 봤는데 얘가 제일 막내예요. 근데 너무 말라가지고 안녕. 잘 잤어? 이것도 맛있을 것 같아요. 밑에 우삼겹에다가 키조개 관자 슬라이스 그리고 위에다가 조개 구이까지 이렇게 시크릿 소스에 딱 찍어가지고 야채랑 같이 먹나봐요. 이거는 처음 먹어보는데 소리가 너무 공사 소리가 너무 커서 이거 핀 마이크로 바꿔야겠어요. 조금이라도 도움이 될지도 몰라요. 엄마 커피 한잔하고 바로 밥 줄게. 아 근데 아침에 새소리 너무 좋았는데 이제 밥할 시간 되니까 막 이게 뭔 소린가요? 공사를 하시네. 스프로 간단하게 요기를 하게 하고 됐다. 어우 소리 안 난다. 너무 좋다. 고양이 모자 한 번만 써주면 안 돼요? 수건을 네. 버터숍에서 뭐 하나 사줄 거예요? 어떤 거요? 버터숍에서 뭐 하나 사줄 거예요? 아니요. 먹으려면 일단 이게 삼합이에요. 우삼겹이랑 피조개랑 관자, 슬라이스 된 관자를 같이 구워가지고 입에 쏙 넣으면 됩니다. 너무 맛있을 것 같아요. 일단 요렇게럼 이렇게 구워야겠다. 공사 소리가 나지만 열심히 만들어 보겠습니다. 아침에 열심히 일하시는데 뭐라고 할 수도 없고 역시 이렇게 캠핑은 복불복이야. 알 수가 없어요.
정말 알 수가 없는 것 같아요. 그날의 운에 따라야 돼. 야! 어떤 게 맛있어? 맛있어? 뭐 고기만 소스에 찍어가지고 이불 속에 쏙 들어갔네. 엄청 별미인데요? 와. 엄마도 잘 모르겠다. 몇인지 모르겠다. 맛있어요. 너무 맛있어요. 아, 와사비를 가지고 온다는 게. 와사비까지 있었으면 진짜 활용 정점인데. 왔다 한 마리 이렇게 돌려서. 엄마 한 마리 더 왔는데? 놀러왔어. 고기 냄새 맡고 왔어. 잘 먹겠습니다. 구시카츠 소스에 찍어서. 이 소스가 진짜 맛있다. 왜 눈 앞에 바로 있는데 먹지를 못하니 왜? 알았죠. 이거 혼자 뜯을 수 있지? 아니네. 이거 뜯어 놓은 건가? 고양이도 또 밥 먹어야죠. 여기 있어. 치료. 실제로 만든 마크라메가 진짜 텐트에 걸었을 때 너무 예뻐가지고 이게 빛에 반사되는 것도 어제 진짜 예쁘더라고요. 얘는 늘 가지고 다닐 것 같아요. 이렇게 포장해주신 그대로 그냥 저를 넣어가지고 다음번에도 그대로 가져가려고요. 더하다 마크라메. 이거 저 선물로 주셨는데 요거는 진짜 계속 제가 가지고 다니면서 예쁜 모습 많이 보여드리겠습니다. 먹어. 신경 쓰지 말고 먹어. 맛있다. 이게 아까 잘못 꼬여가지고 다시 풀러서 하고 있어요. 빌려주셨는데 또 제가 엉킨 상태로 또 드리면 안 되니까. 저가 흐른데 많이 되는데 이거 가져가지고 기분 좋아요. 표시가 먼저. 근데 왜 힘이 들지? 끝이 보이고 있어. 끝! 됐다. 우와, 먼지. 이제 일어나 줄래? 아? 이게 따뜻하지? 아, 전기장판이 너무 따뜻해가지고 큰일 났어. 저기요. 이제 일어나셔야 돼요. 너무 편한 건 알겠는데 일어나야 돼. 좀 가야 되는데.
진짜 가야 되는데 어떡하지? 친구들 그 사람 여기 뭐가? 얘네 아까 우상견 먹어서 그거 안 들어올 거야. 벤치 수소에 한데 많지 않을까. 얘가 시커면 어쩔 수가 없어.